তকরির করইন। ইলা তকরির মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামেও করতা। মাত বুঝা গেছে? সাহাবায়ে কেরাম অকলর সামনে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আয়ও করতা। আমরা যে চেয়ার হোক, স্টেজ হোক বা দাঁড়াইয়া হোক তকরির করি, ইখান যদিও দেখতে দেখা যায় চেয়ার, ইখান আসলে অইয়া থাকলো মিম্বরে রসুলর হুকুম। মিম্বরে রসুলর হুকুম। এরলাগি আল্লাহকে ওয়াস্তে ওয়াইজ সাব যতজন আছইন, ইনর মধ্যে ওয়াইজ সাব যতজন আছইন, বেশিরভাগ আমার থাকি আলিম হিসাবে আমার থাকি লাখো কোটি গুণ বালা। বেশিরভাগ আলিম অকল আমার থাকি বয়সে হুরু, আমার হুরু ভাইয়াইন। আমি শুধু এনতানরে কইয়ার ইলান না, আমি ওয়াজ রেকর্ডিং করতে দেই না, ইখান সবর জানা। ইনো টান্টু দাই গেছইন, তো সাবর খাতিরে আমি আর মাতিয়ার না। আল্লাহকে ওয়াস্তে যে সময় খুতবা দিবা, যে সময় বয়ান করবা, আপনারার ভাষাটা, আপনারার শব্দ চয়নগুলা, যে আপনারা লফজ ব্যবহার করবা, চুনিয়া ব্যবহার করবা, অশ্লীল বাক্য যাতে মিম্বরে রসুলো বইয়া আপনার আমার মুখেদি না বারয়, খেয়াল করবা। অশ্লীল বাক্য যাতে না বাহির হয়। কেনে? এক অইলো ইটা মিম্বরে রসুল, দুই নম্বর, অউ যে আপনারা টাঙ্গাইছো মোবাইল যেগুইন, ইটা ইউটিউবো যায়নি, যার, ফেসবুকো আপলোড অর তো, ইটা শুধু খালি মুসলমান অকলে দেখইন ইলা নি, নি না কিছু অমুসলমান অকলেও দেখইন। সুতরাং আমার শব্দ চয়ন, আমার শব্দ চয়নগুলা অউভাবে হওয়া লাগবো যাতে একজন মানে হুনিয়া কয় না, ছি, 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 অতা নি তারার শব্দ, আর অতা নি তারার বাক্য যেটা মহফিলো বয়ান করইন। এরলাগি আমার করজোড়ে নিবেদন, হাত জোড় করিয়া আমি অনুরোধ করিয়ার, জানতাইন আপনারা বয়ান করইন, মাইকো আওয়ার বাদে রাগ উঠিবো, রাগ থাকে, কিন্তু রাগর মধ্যে হুশ হারাইয়া বেহুশ অইলে অইতো নায়। এরলাগি শব্দ চয়নগুলা আপনারা সুন্দর করিয়া করবা, কারণ আপনারা ই সময় একজনে বয়ান করলেও ই সময় আপনে একজন নায়, আপনে একজনে বয়ান করতরা না, একটা জাতির প্রতিনিধিত্ব করতরা আপনে। এরলাগি শব্দ চয়নগুলা ভেবে চিন্তে করবা। দুই নম্বর, আমি আয়াত পড়ছি, "ইন্না রাহমাতাল্লাহি কারীবুম মিনাল মুহসিনিন।" আল্লাহর জাতে কইতরা, আল্লাহর রহমত নেককার অকলর কিনারো, নেককার অকলর ধারো আল্লাহর রহমত। এরলাগি আমরা অলি আল্লাহ অকলর জিয়ারতো আই, মাত বুঝা যার নি? অলি আল্লাহ অকলর জিয়ারতো আই। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার জিয়ারত নিষেধ দিছলা, কেনে? বুলে, ই সময় মানুষ নোয়া মুসলমান অইছইন, বুঝতা না, গিয়া কবরর যাইন আছইন, এনে আল্লাহর সমতুল্য সমকক্ষ করিলাইতা। আপনারা ইলা কুনু অলি আল্লাহরে আল্লাহর সমান মনো করো নি? আল্লাহর সমান আমরা মনো করি না, আল্লাহর বন্দা মনো করি, আল্লাহর দুস্ত মনো করি আমরা। জিয়ারতো যে সময় আপনারা আও, সুন্নত অইয়া থাকলো কি মসনুন তরিকা অইলো, আওয়ার বাদে কিতা করতায়? কবরর এনে সালাম দিতায় নি না দিতায় না? দিতায়। কিতা বুলবা, কবরর ভার থাকি উবাইয়া তলর এনে দেখা যায় নি? দেখলা নি কেউ? কবরর ধারো উবাইয়া কবরর তলর এনে কেউ দেখলা নি? জি না। তে কিতা অইলো, সালাম দেওয়া নাই নি? অলা বড় মুলই সাব অইছো নি রে বা? আল্লাহর নবীর থাকি বড় ইলিমদার অইগেলায় নি? এখন করায় যে আনা দেখলায় নি, দেখিয়া সালাম দেও নি? ইয়া আল্লাহ, আনা দেখিয়া সালাম দেওয়া যদি যায় না, তে তো তুমার জিয়ারতউ অর না। জিয়ারতউ অর না। কেনে? কবরর বারো গিয়া যে সময় আমরা সালাম দেই, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর", ও কবরর বাসিন্দা, তুমারে সালাম, উপরের থাকি তল দেখা যায় নি? দেখলায় নি উপরের থাকি কবরর তলর মুর্দা? না। দুই নম্বর, যে সময় নমাজ পড়ো, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ", ডাইনে বাউয়ে সালাম দেও, কেউররে দেখলায় নি? ও, ইনো মানে, ইনো মানে নাকি? জিকাইয়ার, ইনো সালাম দেওয়া মানে, ইনো মানে নাকি? সাব গেছইন নি? আব্বা গেছইন? ও নয়। দোয়াই আল্লাহর, আগে কইয়া থইয়া। কেউ ইলা থাকতে আমারে কইও না বুলে কুচাইতরা। সাধারণত মানুষে প্রথম বেটি বেমার থাকলে বা প্রথম বেটি দিয়া চলের না, বিবি দিয়া চলের না, অউ দ্বিতীয় বিবাহ করইন। অলা একজনে করছইন 2 নম্বর বিয়া। নয়া পাওয়ার বাদে তো আর পুন্নার লগে আগর কুটুমালা থাকে না, থাকার কথা না। তো সকাল দুপুর সন্ধ্যা তিন টাইম তানে বোমা দে পিঠিত। বেটি এগু আছলি আমার লাখান, আউয়া সিধা। কইছে, "ভাইরে, যদি তুমার পছন্দ অয় না, আমারে খেদাই দিতায়, তে আমারে কইলাও, আমি যাইমু গিয়া, ইলা ই রুজ আমারে মারিও না।" অউ বেটায় কইছিল, "মারমু নি না, না রাখমু নি না, না, আমার কিলো আন্দাজ পারে না। রাখতাম নি না, না, আমার কিলো আন্দাজ পারে না নি।" ও মুলই সাব, কবরর ধারো গিয়া সালাম দেওয়া মানে মুর্দা দেখা শর্ত নায়, শর্ত নি? মুর্দা দেখা শর্ত নায়। সালাম নমাজর মধ্যে যে সময় আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, ই সময় উত্তরবাড়ির সাহাজির মুখেদি চাইতায় নি? সালাম ফিরাইতে সময় উত্তরবাড়ির সাহাজির মুখেদি চাওয়া নি? তে কানো চাওয়া? অউ বাউয়েদি সালাম ফিরাইতে সময় অউ কান্দো চাওয়া, দক্ষিণবাড়ির সাহাজির মুখেদি নায়। ইনো সালাম দিতে অসুবিধা অয় না। রসুলুল্লাহরে সালাম দিতে ইখান প্রশ্ন আয় কি, দেখছলায় নি, তে থইছলায় নি, ইতা কি? ও, পেট বালা, পেট বালা। তো আপনারা সব আইছো, আপনারারে জিগাইয়ার, ইনো আলিম অকলে যেতা মাতইন, মাতিবা, আপনারারে কইবা, ইতা মানো নি আপনারা? তোরা কও না, অত মানোর মাঝে কম মানে কইলা। মানো। যদি আপনারা মানো, বারবার নিষেধ দেওয়া অইছে, মাইক বাজাইয়া আইতায় না, তে কেনে ই টুকটুকির উপরে পর্যন্ত দেখছি বা মাইক। একটা জিনিস খুব ভালো করি লক্ষ্য করিও, ই মাইক বাজাইয়া যেগুইন আইতরায় সওয়াব পাইবায় নি, সওয়াবর লাগি নি, বেকার কুন্তা করিও না, বেকার কুন্তা করিও না, ইতা সওয়াবর লাগি করতায় নি, সওয়াব অইতো নায়। আল্লাহকে ওয়াস্তে থুড়া বুঝিও। প্রত্যেক, আমার মনো আছে, আমি গতবারও কইছি, এর আগরবারও কইছি, আব্বায়ও কইছইন, বিভিন্ন আমরার যেন যেন উরুস অয়, সবখান থাকি ইলা কওয়া অয়, এর বাদেও আপনারারে সামাল দেওয়া যায় না। মাইক ইগু না অইলে কিতা অয়? উরুসো আওয়া অইতো নায় নি? তে মাইক বাজাইয়া ই পয়সাটা বেকার করতায় কেনে? অগুইন কুনু এতিমরে দেও না, অগুইন কুনু মসজিদো কুনু মাদ্রাসাত দেও না, বাড়ির ধারর এতিম যেতা আছইন অগুইন্তরে দেও না। ইগুইন ই মাইক বান্ধিয়া ইগুইন্তর ই ইসরাফ খরচটা কেনে করতায়? 2 নম্বর, আত জোড় করি আপনারার গেছে আমি খুজিয়ার, যাইতে সময় আল্লাহকে ওয়াস্তে আস্তে গাড়ি খানাইনটা লইয়া যাইও, চালাইতে সময় আস্তে যাইও। আর মাগরিবর নমাজো এখান কথা মনো রাখিও, আপনার মাইকর আওয়াজে অইন্য নমাজির যুদি নমাজো ধরিলায়, তে এর লাগি গুনাগার অইবায়, এর লাগি গুনাগার অইবায়। যাইতে সময় আল্লাহকে ওয়াস্তে মাইক টাইন নমাজ, আর যাইতে সময় মাইক টাইন বাজাইও না। আল্লাহকে ওয়াস্তে মাইক টাইন বাজাইও না। নমাজ তো পড়ি, অনত তো পড়িছো, নমাজ পড়ো। নমাজি মানুষ অও, ইখান আমি কইয়ার না যে বেনমাজি আইছইন। আলহামদুলিল্লাহ, আমরা নমাজি। কিন্তু যাইতে সময় এখান জিনিস ইয়াদ করিও, আমার কুনু কারণে, আমার কুনু কাজে যাতে অইন্যর নমাজর মধ্যে কুনু খলল নায়, যাইতে সময় মাইক টাইনটা ব্যবহার করিও না। লাস্ট এখান কথা কইয়া আমি আমার তকরির শেষ করিলাইমু। আমরার ভিতরে কিছু দোষ অকল হামাই গেছে। এর থাকি এক দোষ অইলো আমরার ভিতরে তকব্বুরি আছে। আমরার ভিতরে তকব্বুরি আছে। তকব্বুরি ইগু বারে থাকে না, তকব্বুরি ইগু বারে থাকে না, থাকে ভিতরে। আল্লাহকে ওয়াস্তে তকব্বুরি ইগু ভিতরে থাকি আমরার যাইতো গিয়া। ইন্নাল্লাহা লা ইউহিব্বুল মুতাকাব্বিরিন। আল্লায় তকব্বুরি করনেআলা অকলরে পছন্দ করইন না। আর তকব্বুরি আছে নি না নাই, ইতা সহজে বুঝাও যায় না। আমার মা জমিনো নাই, এই প্রায় 7 মাসর মতো অইগেছে আমার মা মারা যাবার। সবে দোয়া করো, আল্লায় তানে জন্নত নসিব করতো, সবে কও আল্লাহুম্মা আমিন। আমি আইয়া একদিন তানে কইলাম, "আমারে মুরব্বা বানাইয়া দিও।" আমারে কইলা, "রে বা, মুরব্বা তো কুমড়া লাগবো।" আমার বাস স্ট্যান্ড বাজারো আমি গেলাম, গিয়া অলা কইলাম, "রে বা, আমারে একগু কুমড়া দেও।" অউ বাজারর এক বেটায় অত বড় এক কুমড়া একগু দিছইন। আমি কইলাম, "রে বা, একগু বইয়া নিতাম পারতাম না?" কইলো, "জি হুজুর, আমি পাঠাইয়া দিমু, যাও গিয়া আমার ঘরো পাঠাইয়া দিছে।" রাইত লইছি, আনিয়া থইছইন তারা। আমি তো খুব কম থাকি, 2-3 দিন বাদে ঘরো গিয়া মারে জিগাইলাম, "আমার মুরব্বা?" মা কইছইন, "কুমড়া আনছলা যেগু, এগু ফসা।" তো কুমড়া ই বেটায় ফসা দিছইন ইখান নায়, জিনিস নষ্ট অইতো পারে তো। আমি গিয়া কইলাম, "দেখি কুমড়া এগু কানো।" চাইলাম, চাইয়া দেখি এরে বার বাজু খুব সুন্দর, বার বাজু খুব সুন্দর। আইয়া মারে কইলাম, "দিতায় না, দিতায় না, অখান কইলাও। ইখান করায় কি, ইগু ফসা, আমি তো চাইয়া আইলাম বা, ইগু বালা।" অউ তাইন আমারে কইছলা, "কিলা চাইছো?" না বা, আমি তো আতাই বিতাইয়া চাইলাম, এগুর চাইরো বাজু দেখলাম বালা। অউ আমারে কইছলা, "ওয়া, কুমড়া ইলা চাইন না, জাগরানি লাগে। আউয়া ইলা চাইন না, কুমড়া জাগরানি লাগে।" তান অখান হুনিয়া গিয়া কুমড়া লইয়া জাগরা মারিয়া দেখি বার বাজু খুব পালিশ, বার বাজু খুব পালিশ, ভিতর ফসি গেছে। আর কামো লাগবো নি? হ্যাঁ, এখন কামো লাগার আর নাই, হুন্না মানুও নাই, বুঝি বাবাস বানাইয়া লবণ থইতা। এরলাগি চানমনি অকল, ভিতরে কুমড়া ধরাইও না, ভিতরে কুমড়া ধরাইও না। আনানিয়ত, আমিত্ববোধ, অগু আল্লাহকে ওয়াস্তে আমরার ভিতরে আইতো না। এখান জিনিস জানা রাখিও, নরম না অইলে এন দ্বারা কিচ্ছু হয় না। দা যেখান দা, ইখান শক্ত না নরম? ইখান শক্ত না নরম? ওই শক্ত। ইখান লুয়া থাকি নরম অইয়া অওয়ার বাদে তাইন দা বনছইন, এরলাগি লুয়ার টুমা আছলা। এরলাগি নরম অওয়া লাগবো ভিতরে। আমার ভিতরে থাকি তকব্বুরি যেগু আছে, আমিত্ববোধ, অগু আমার ভিতরে থাকি হরানি লাগবো। তকব্বুরি যুদি আমার ভিতরে হামাই যায়, তে কুমড়ার লাখান বার বাজু হালিশ পাইবা, ভিতর কল্লার কল্লার ডাকিবো। ও ভাইজি, খিয়াল করিও, মুআজ্জাজ হজরাত হাজিরিন, উলামা হজরাত আরো বহুত আইছইন। আমার গুজারিশ খানাইনতা আপনারার গেছে, আল্লাহকে ওয়াস্তে ইবার মাইক লইয়া আইছো, আর মাইক খানাইনতা আনিও না। বেশিরভাগ আমার যুবক বন্ধু অকল, আপনারার গেছে আমি অনুরোধ করিয়ার, মাইক টাইন ব্যবহার করিও না। অউ পয়সা যেগুন মাইকর ভাড়া দিতায় আছলো, মসজিদো কামো লাগাই দিও, মাদ্রাসাত দিলাইও, এতিমরে দিলাইও, কুনু ফকির মুহতাজরে দিলাইও। মাইক টাইন ব্যবহার আর করিও না। আর যাইতে সময় গাড়ি টাইন লইয়া আস্তে আস্তে যাইও, আর মাইক টাইন যাইতে সময় বাজাইও না, কারণ আপনার মাইক বাজানিয়ে যুদি কুনু নমাজির নমাজো আমার কারণে বেড়া লাগে, এরলাগি আমি আল্লাহর জাতর কাছে জুয়াব দেওয়া লাগবো। ওদিকে খিয়াল করবা। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.